目前热爱运动的人不少，跑步也是人们运动的最常见的体育项目了。众所周知，100米短跑是田径项目中竞争最激烈的项目，而400米和800米同样激烈。400米是检验一名运动员身体素质最好的田径项目了，而在运动会中的800米也是一项竞争非常激烈的项目，也是跟400米差不多，都是考验选手的耐力和速度。唯一不同的是，800米的比赛节奏要比400米的节奏要慢一些，但是也不可以放松警惕。而我国在这个领域的强者，那就是安徽选手王春雨。2017年天津全运会，处在运动生涯巅峰的王春雨以2分03秒49的成绩夺得全运会女子800米冠军。2018年雅加达亚运会，王春雨以2分01秒80获得冠军。这是中国选手自1994年亚运会曲云霞夺冠之后，时隔24年重新夺取这个项目的冠军。在2019年摩纳哥钻石联赛女子800米比赛上，王春雨刷新个人赛最好。王春雨步幅宽阔，耐力好，非常适合800米运动。2018年，王春雨跑出2分01秒80，夺得了雅加达亚运会女子800米冠军。她个人最好成绩是1分59秒93，创于2016年里约奥运会比赛。被誉为天才少女的王春雨，从2011年第一次参加全国比赛到2018年，王春雨仅仅用了7年的时间，就已经夺得了亚洲和国内所有比赛女子800米的金牌，实现了亚运会、亚洲田径锦标赛、亚洲田径大奖赛、全运会、全国田径锦标赛、全国田径冠军赛、全国室内田径锦标赛、全国田径大奖赛、全国大运会女子800米金满贯。まもなく400メートルでかかります。神奈川に接周回はあと1回。3秒。53分。早く見え。さっと側からがセットは1、2、3、中国。中国の1、2、3がラストスパート。シーズンベストは2分5秒03を持ちます。で、2番目に宮出さん、日本。綾香宮部、日本。上个月苏炳添再次首秀，时隔2年又跑出惊人的纪录，而那一纪录也成为了亚洲第一、世界第3。比赛开始，苏炳添启动非常的迅速，在前30米间领先，优势巨大的苏炳添第一个突破了终点，最后5米居然是以放5米的方式6秒47。回顾经典，苏炳添曾5×400米跑进10秒，第一次是在2015年国际田联钻石联赛美国尤金站男子100米决赛上，首次跑出了9秒99的成绩。在当时，这一成绩打破了100米全国纪录，也成为真正意义上首位跑出10秒大关的亚洲本土选手。对于中国乃至整个亚洲，男子跑入100米10秒都算是一个重大突破。Start that was taken alongside of it, going well into Cy Young in lane 7, but here comes Christian Coleman. Baker just trying to hold him on. There's going to be a surprise here. Wow, 9:77. Goodness me. What a step forward for Ronnie Baker. We know how good he is indoors. We know how quick he is. He matches Coleman stride for stride through the first 30. Coleman, if anything, has a slight lead through 50. But then Baker storms away in the last 20 metres. Coleman with a 9:84 clocking. 之后在2018年国际田联世界挑战赛马德里站上，苏炳添追平了亚洲纪录，再次跑进了10秒，获得了男子100米的冠军。 Va a correr por la calle 4, Super Pippo Filippo Torco, el italiano, un hombre que quiere batir el récord italiano que tiene en su poder. ¿Quién, Gerardo? Don Pietro Menea, ¿no? Con 10:01 desde 1971. Este es un jovenzuelo.
20 años, ¿no? Recién cumplidos, además. Exactamente, 15 de junio. Es verdad que Pietro Menela consiguió esa marca a 2.500 metros en Ciudad de México, pero en cualquier caso, altitud, ¿no? de altitud. Claro. Pero este hombre está capacitadísimo para los 100 y para los 200. Es el campeón. 处在第5跑道的是中国飞人苏炳添，而在之前的2018年国际田联算式联赛尤金站男子100米决赛的比赛中，苏炳添又以9秒90获得第4，但风速达到顺风2.4每秒。 Corre por la calle 6, aquí le pueden ver Enricho Bringies, 9.97, Gerardo. Sí, y además este año segundo en los Juegos de la Commonwealth. Otro hombre a nivel continental, a nivel europeo que sobresale en las últimas temporadas es el eslovaco Jan Bolko, 10.20 este año. Para mí es uno de los mejores velocistas de Europa. Subcampeón de Europa en pista cubierta el año pasado, campeón de Europa Sub-23. Y este es Arian Olmos-Teller, el atleta que ha sido ya 3 veces campeón de España de 60 metros en pista cubierta. Que corre por la calle 8 este año, 10.42, que de hecho es su mejor registro de siempre. Exactamente, por lo tanto, 2 españoles en esta serie, los 2 con la misma marca, 10.42, y los 2 marca realizada este año. Esa marca personal y marca del año. Insisto, para mí es que me encanta el chino Bin Tiansu. Un atleta con un tren inferior poderosísimo, poderosísimo. Casi como un caballo, Gerardo, ¿eh? Pero claro, tiene dificilísimos rivales como el sudafricano Enricho Bringies y el también sudafricano Tando Roto, con marcas por debajo de 10 segundos de personal best, de marca personal. Más que interesante esta segunda semi de los 100 masculinos, con Javier Martín y con Arian Olmos-Teller buscando a alguno de ellos. De los 8 semifinalistas bajar de los 10.00, que sería un logro importantísimo aquí en Madrid. 比赛开始，苏炳添一马当先冲了出来，他大步流星第一个冲过终点。大屏幕显示苏炳添的成绩是9秒91，这是一个非常令人震惊的成绩。这个成绩不仅大幅提升了中国的男子100米全国纪录，也实现了亚洲本土飞人追平目前的该项目亚洲纪录的目标。苏炳添已经将自己的整体实力提升到9秒90左右。 这是一个中国田径历史性的突破。2018年是苏炳添生涯最辉煌的一年，不仅在60米田径锦标赛上跑出了6秒42的亚洲纪录，还在100米的比赛中追平了亚洲9秒91的纪录，再次突破了一个新的高度。咸鱼期待着翻身，蛟龙期待着升空。2017上海国际半程马拉松女子半程马拉松比赛上。 98年出生的许双双以1小时19分的成绩战胜日本选手，夺得女子大众组冠军。2006年还在读小学4年级的开始从事中长跑业余训练。由于许双双训练一直很刻苦，进体校后练了不到1年，800米成绩就达到了国家2级运动员的标准。2011年，许双双第一次参加全国比赛，就夺得全国越野锦标赛女子4公里冠军，全国少年田径赛女子800米和1500米2项冠军。 2018年赛季曾20余次夺得女子800米、1500米全国冠军的赵小静退役，许双双开始担起女子中长跑一姐重任，接连在全国田径锦标赛、全国田径冠军赛、全国田径大奖赛上夺得女子1500米、3000米障碍赛、5000米冠军。出发之后呢，现在大家的节奏看看身体。女子5000米的这个奥运会的达标线是15分10秒。 这个水平是非常高了，然后现在呢，就世界水平应该有32人达标了。当然，我们现在也没有人能够进入到这个世界排名奥运资格区，就接近这个达标区。它有一个排名，可能没有进入前100名，这也确实很现实的一个情况。而是确实需要努力啊，因为女子中长跑也是中国田径一直以来的这个传统的我们有传统的这样的一个项目。 前2圈呢，我觉得速度控制的还是不错的啊，不是像一些大赛当中去竞争，前面压的速度很慢，前2圈的速度还是不错，但这一圈呢有点降速。现在经常见面，经常在一块比，那个感觉是一种感觉。几个月，超过半年以上的时间，都连个面都没见着。
互相都不摸底儿，都不知道是怎么回事，上去这一比，所以说大家比的都特别拘谨。对，不单是这种直接在赛道上进行对抗的这个竞赛项目，看看这个下了弯道什么样了。许双双往前超，而且前两个人呢是把第三位的位置呢是等于是卡在了后面。最后的决胜，许双双的速度还是占优的。对，刚才我们说了，许双双的这1500的专项能力保证他的后程优势。然后王文斐呢现在是排到了第二，许双双16分18秒06，是获得了5000米的冠军，王文斐是获得了第二，然后张德顺获得了第三。但是今天张德顺这个跑，2019年是许双双最辉煌的一年，不仅入选了世界锦标赛，而且还在多哈田径亚锦赛女子3000米障碍决赛中跑出9分51秒76的成绩，成功超越多名选手获得亚军。同年3月30日，许双双在美国斯坦福田径邀请赛女子5000米比赛中以15分36秒48的成绩夺得亚军，创造中国女子5000米近5年最好成绩。如今23岁的许双双正处在运动生涯巅峰时刻，5000米和3000的障碍赛上，许双双都能稳定的跑出很好的成绩夺冠。这3000米障碍赛是运动员在跑动中跨越一定数量障碍物的田径竞赛项目，全程必须跨越35次障碍，其中包括7次水池。障碍架高91.1至91.7厘米，宽3.96米，重80至100公斤。400米的跑道可摆放5个障碍架，各障碍架的间距为80米。障碍物包括水池和障碍架。运动员可跨越障碍架，也可踏上障碍架再跳下，或用手撑越，起跨后用摆动腿踏上障碍栏架，屈膝降低身体重心，使身体重心移过支点的瞬间，迅速蹬离障碍栏架，用另一腿着地继续向前跑进。但是这样做的话，速度较慢，容易被后面的选手超越。这样的障碍赛比赛也是非常考验选手对于体能的正确运用。如果按照110米跨栏的方法来跑这3000障碍赛的话，就必须要有充足的体能，因为跨栏法越过障碍快，但技术较复杂，体力消耗大，难掌握。在这项目中，国内就有2名顶尖选手，他们就是张欣燕与许双双，他们2个接连在全国大赛上夺冠。اصبحت الان واصبح الان المركز الاول والثاني بحريني من خلال ويلفريد يافي وايضا تيكست ميكونن، بينما هناك اصرار من قبل العداء السريلانكيه إيراني للدخول ضمن المجموعه الاولى والميداليه من الميداليات. اذا ويلفريد يافي الان يقود هذا السباق بالايقاع الذي ارادت أن تفرضه على البقية، وأصبح الآن الإيقاع يتم متر الأخيرة الآن لفتين على خط الأقرب البطلة السريلانكية نينامي التي تحاول أن تنتزع ميدالية فضية من البطلة تيكست ميكونن المعروفة بسرعتها النهائية. ويلفريد يافي في المقدمة على بعد 100 متر على نهاية هذا السباق. ويلفريد يافي صاحبة اللقب الآسيوي خلال النسخة الماضية وواحدة من العداءات المميزة. كثير لويلفريد يافي الذهبية واضح لويلفريد يافي قبل آخر 100 متر ودخول الخط المستقيم. ويلفريد يافي هل تتمكن من كسر الرقم القياسي لدورة أو بطولة آسيا؟ إذا على بعد حوالي 20 ثانية. إذا ويلفريد يافي الآن تقترب من خط الوصول آخر الحواجز. ويلفريد يافي تسير للمركز الأول والميدالية الذهبية، لكن أعتقد بعيدة جدا عن الرقم القياسي لبطولة آسيا. إذا الرقم القياسي يبقى في حوزة لاليتا باربار الهندية في 9 دقائق 34 ثانية و13 جزء من الثانية. المركز الثاني كان فيه التتويج والميدالية الفضية للصينية جوانغ سيو التي كانت سريعة جدا في 400 متر الأخيرة. بين البرونز عاد لتيكس ميكونن من البحرين. إذا أمامنا على الصورة ويلفريد يافي